హలో అండి. నైట్ నుంచి మా చిన్న బాబుకి చాలా ఫీవర్ వచ్చింది. బాగా సర్ది దగ్గు కూడా ఉండే అనమాట. సో నేను ఇప్పుడు ఇదే యూస్ చేస్తాను మెడిసిన్, సిప్లాకి సంబంధించింది పారాసెటమాల్ సిరప్ అండ్ ఈ లిక్విడ్స్తోని ఈ నెబులైజర్ యూస్ చేస్తాను. ఇది 2 years బ్యాక్ తీసుకున్నాను. 1700 పడింది దీనికి. ఇది ఎందుకు చూపిస్తున్నానంటే తెలియని వాళ్ళ కోసం నేను చూపిస్తున్నాను. 2 years బ్యాక్ నేను చాలా స్ట్రగుల్ అయ్యానమాట. అంటే ఏం చేయాలో ఏంటో అని తెలియక మాటికి హాస్పిటల్కి తీసుకెళ్తుండే. ఇది తెచ్చుకున్నప్పటి నుంచి ఏంటంటే ఇంట్లోనే అంతా క్యూర్ చేసుకున్నాను అండ్ చాలా యూస్ఫుల్ అవుతుంది. బిలో 12 years పిల్లలు ఉన్న ఇంట్లో ఇది ఉండడం చాలా బెటర్ అని చెప్తాను. ఇప్పుడున్న సిచ్యుయేషన్లో ఏంటంటే పిల్లలకి మాటికి ఏదో ఒకటి ఫీవర్, కోల్డ్, కాఫ్ ఏదో ఒకటి వస్తూనే ఉంటుంది. సో ఇది ఉంటే ఏంటంటే మనమే క్యూర్ చేసుకోవచ్చు ఈజీగా. అండ్ ప్లీజ్ ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. బాయ్.